ధర్నా చేసింది. ఎక్కడ చేసింది ఇవాళ ధర్నా? భాగ్యలక్ష్మి టెంపుల్. ఎందుకు బిర్లా మందిర్ లేదా? లేకపోతే తారబండ్ల ఆంజనేయ స్వామి గుడి లేదా? బల్కంపేటలో ఎల్లమ్మ గుడి లేదా? ఇవేవి లేవు. చార్మినార్ కాడిని పోయి కెలుక్కోవాలి. ఎందుకు? హిందూ ముస్లిం భాగ్యలక్ష్మి గుడికే పోయి అలా ఇండియా పాకిస్తాన్ కొట్టదా వెళ్ళించుకుంటాడు అంటే దేవుడు ఒక నాస్తికుడు. ఇవాళ ఏమైంది సార్, భాగ్యలక్ష్మి అమ్మాలని రప్పించుకుంటే 20 ముఖం. మరి ఏ ముఖం పెట్టుకోవడం మీరు ఒక అక్కడే మొక్కన్నాడు వేరే కదా. మరి నువ్వు ఇండియా పాకిస్తాన్ లొల్లి పెట్టాడకేస్తావు అక్కడికి. భాగ్యలక్ష్మి అమ్మవారు ఎంత పవర్ఫుల్ తెలుసా? తెలిసిందే కదా. నాస్తికులు జాతకులు దేవుడు నమ్మడం దేవుడు నమ్మడం అందరూ కూడా అమ్మవారిని రప్పించుకొని మంచి మార్గంలో కోరుకున్నారా? ఈ హిందూ సనాతన ధర్మం కోసం పనిచేయరా, హిందూ సమాజ సంఘటనలు పనిచేయరా అని చెప్పి ఆశీర్వాదం వేయడానికే కేసీఆర్ కొడుకు కేటీఆర్ రప్పించింది. ఇవాళ మొక్కేది.